สวัสดีจ้า สบายดีพี่น้อง สวัสดีตอนเย็นนะคะ ที่บ้านสวนพี่น้อง บรรยากาศฝนตก โอ้ สั่งเป็นไอบ่เซาจักเทื่อเด้ นี่คือฝนสิตกก็บ่ตกจักเทื่อ อุตนาย หดผักยังบ่แล้ว ไฟผัดดับซ้ำพี่น้อง รดต้นไม้ยังไม่เสร็จ ไฟก็ดับ ฝนบ่ตกก็ไฟดับ มันครึ้มมาตกทางอื่นพุ้น ตกฝั่งไทย เข้ามาทักทายสบายดีเด้อค่ะ บ่ได้ทักทายสบายดีแต่ดนพี่น้อง บ่ได้ทักทายสบายดีแต่ดน บรรยากาศบ้านสวนต้นไม้เขียวๆ นะคะ สิหนีไปกรุงเทพฯ คือสิถิ่มไปบ่ได้ดอก ความเขียวงามสดชื่นขนาดนี้ ต้นไม้กำลังสวย ส่วนต้นนี้เราก็ตัดให้มันพอดีละจ้า นายฝนบ่ตกให้จักเทื่อ ครึ้มปานใดก็ได้หดผักพี่น้องเอ้ย ผักก็ครึ้มมื้อนี้แหละ มันแดด แดดซุมื้อ ต้นไม้คันบ่หดก็เหี่ยวเฉาลง เพราะมันแดดแฮงอีหลีหรอ ทางพุ้นก็เขียว ผักก็หดใกล้สิแล้ว ผักก็ฮอดฝั่งนั่น ไฟก็ดับซ้ำ ก็เลยบ่ได้หดซ้ำ อย่างนี้เนาะ บรรยากาศที่บ้านสวนเรา กับต้นไม้เขียวๆ นะคะ ไอ กลางเว็นก็อากาศร้อนแท้ร้อนว่าพี่น้อง บัดกลางคืนมันก็ไอ ร้อนแท้ๆ ออกแต่ห้องก็บ่ได้ ไปจ้า อันนี้คือหน้าบ้านเรานะคะ ออกมานั่งชมวิวพี่น้อง ช่างมันก็ช่างมัน ที่จริงตอนเช้าออกมาแล่นออกกำลังกายก็สิดีเนาะ อยากกินแกงหน่อไม้ ปีนี้บ่มีผู้ใดปลูกหยัง บ่าวปีซ่าก็บ่ได้ปลูก เพราะว่าไอ้จูนี่ก็บ่ได้ปลูก เพิ่นสิลงกรุงเทพฯ บ่าวปีซ่าเพิ่นก็สิลงกรุงเทพฯ สิลงกรุงเทพฯ ไปหาซื้อ หาเงินมาเฮ็ดสวนยางพาราว่าซั่น เพราะว่าช่วงนี้ไผก็บ่มีรายได้เนาะ พารายังบ่มีรายได้เลย ใจก็อยากไปกรุงเทพฯ คือกันแหละ หาเงินต่อเติมนั่นต่อเติมนี่ แต่ก็ต้องให้ต้นไม้มันใหญ่พ้นตายก่อนนะคะ หากะครึ้มมาเมื่อกี้ แต่ฝนมาบ่ฮอดจักเทื่อ บรรยากาศอยู่ตูบนะ บรรยากาศดีๆ เด้ โอ้ย ฮ้อน อากาศดี มาย่างเล่นแคมทางพี่น้อง อยู่คนเดียวมันเหงาเท่าไร ไฟไหม้จนเบิดแถวนี้ เห็ดคือสิบ่ออกดอก พวกเราเขาจูด หน่อไม้ก็ไหม้จนเบิด หากคันฝนตกลงมาในซ้ำหน่อไม้ หนวดหน่อไม้สิออก อย่างน้อยๆ โอ้ย ฟังเจ็บคอบ่เซา โพดละป่าไฟไหม้ ปีนี้บ่าวปีซ่าบ่ได้ปลูก อันนี้ก็บ่ได้ปลูก พี่สะใภ้เดี๋ยวก็บ่ได้ปลูก ไม่มีไผปลูกหยังเลย เพราะว่าสิพากันลงกรุงเทพฯ ว่าตอนนี้อ่อมแอมก็ลงกรุงเทพฯ บ่าวปีซ่าแม่น้องตี้ก็สิลงกรุงเทพฯ นะคะ ลงไปหาเงินพี่น้อง รายได้ เพราะว่าไปหาสองคนก็คือสิได้เดือนหลายบาท แต่ก่อนเพิ่นก็ขายของอยู่กรุงเทพฯก็พอได้เด้ ได้จนได้เฮ็ดเฮือนเด้ แต่มื้อละได้กำไรมื้อละพัน มื้อละใดก็อยู่ได้อยู่แล้ว เดี๋ยวนี้ค่าครองชีพกรุงเทพฯแพง แพงเลยเนาะ ก่อนโควิดไอ้ก๋วยเตี๋ยวถ้วยละ 40 บาท เดี๋ยวนี้ถ้วยละ 60 ขนาดบ้านเฮายัง พี่น้องเอ้ย เงิน 1,000 ไปตลาดได้กับข้าวแค่คาบสองคาบนะ คาบเดียว เพราะว่าไอ้หยังกะแพง หมูกะโลละไอ้เท่าใด โลละ 200 โลละ 100 200 เนาะ เนื้ออีกโลละ 200 ผลหมากรากไม้ เงิน 1,000 น่ะได้หิ้วของน้อยเดียว เดี๋ยวนี้นะ บ่คือแต่ก่อน คันบ่มีรายรับก็อยู่บ่ได้ดอก บ้านนอกครับพี่น้อง เพราะต้องมีรายรับ ต้องมีแนวเฮ็ด บรรยากาศแคมทาง อยู่คนเดียวเหงาๆ หงอยๆ เนาะพี่น้อง เหงาแต่ก็สบายใจดี แต่ก็ต้องเหงา แต่ก็อยากไปหาเงิน จะได้มีเงินเก็บหลายๆ เพราะว่าเฮือนก็มีแล้ว หยังก็มีแล้ว ก็อยากมีเงินเก็บนะพี่น้อง แต่ว่าคันเฮาอยู่บ้านผัดมีแต่รายจ่าย บ่มีรายรับ ผัดมีเงินเท่าใดก็บ่ยัง เพราะว่าของมันแพง อิหยังก็แพง น้ำมันก็แพงเด้ อยู่ลาวเฮาเนาะ น้ำมันลิตรละ 50 บาท ลิตรละ 45 บาท ต้นไม้ต้นนี้แต่ก่อนมีประวัติหลาย พอได้มาก็เห็น แต่นางน่ะมาอยู่แบบ นางเป็นคนบ่ค่อยย้านอันนี้ปานใด นางก็มาปลูกเฮือนอยู่ พอได้ว่ามันมาอยู่มันบ่ย้าน บ่ว่า แต่ก่อนประวัติมันหลายเด้ ขนาดตอนที่นางมาอยู่ใหม่ๆ ที่ยังบ่ได้ออกมาเฮ็ดเฮือนอยู่นี่นะ มาแต่บ้านเจสี มาแต่บ้านเจสี บ้านอำมาลานะ มากับบ่าวสีตอนนั้นนะ ก็ยังเห็น ส่วนใหญ่ใครเห็นเนี่ย เห็นเป็นผู้หญิงใส่ชุดขาว ออกมายืนอยู่นี่แหละ หากซุมื้อจักยังมีใครเห็นหรือบ่ แต่ล่าสุดที่นางเห็นคือเห็นตอนบ่าวสี เห็นตอนบ่าวสีไปอยู่นำนางตอนขี่รถมาแต่บ้านอำมาลา เป็นคนใส่ชุดขาว พอได้เห็นก็ใส่ชุดขาว พอได้ผ่านเห็นก็ใส่ชุดขาว แต่ว่านางก็บ่ได้ย้านดอก นางอยู่จนชินแล้ว อยู่จนชินแล้วจ้า ไม่กลัวแล้วค่ะ มาเห็นเป็นโตยังบ่ย้าน แต่ขอแค่อย่ามาอำ อำนี่เมื่อยอีหลี บ่ได้เคยผีอำ พวกข้านี่เป็นประจำ เมื่อย เป็นตั้งแต่น้อยจนใหญ่ บ่เบิดจักเทื่อ ผู้เฒ่าว่าแม่กำเริบ อยู่กรุงเทพฯไปอยู่ไสก็เป็น คันอยู่ห้องที่ว่ามีประวัติเนี่ยแฮงก็เป็น ต้องได้พึ่งน้ำซาวข้าวตลอดนะจ๊ะ เข้ามาทักทายเด้อพี่น้อง กับพื้นที่สีเขียวค่ะ ฝากบรรยากาศไว้ส่ำนี้แหละ บ่ได้เข้ามาทักทายหลายมื้อ เจ็บ บ่ค่อยสบายกับอากาศมันร้อน บ่ค่อยได้ไปไส โอเค สบายดีนะครับ